เริ่มลงมือนะท่านผู้ชมทุกท่าน คุณตาก็เหงามาหลายมื้อนะ วันนี้ถึงเวลาพาคุณตามาลุยงานแล้ว บ่ได้เว้าเลยบ่ตา ตั้งแต่ข่อยบ่อยู่นะ โอ้ บ่ได้เว้านำไผเลย ไหนตา เบิ่งอันเลื่อนแผ่นอันนี้ซะก่อน มันตัดทีเดียวสองเลยบ่ ทีละแผ่นเอาเนาะ เอาทีละแผ่นเอาจ้ะ คือเบาดินสอมันเป็นตะเปะกว่า ว่าตัวนั้นมันบ่คมนะ จะหาบ่เห็นบ่ จักคือกันได้บัดนี้ได้ หาก่อนซะนะ ดินสออยู่ไส โอ้ อึดยากขนาดเนาะ ดินสอเฮานี่ เอาละ บ่เห็นตาเลย เอาตัวนั้นละ หาไม่เจอ เตาดีดเนาะตาเนาะ ความยาวเท่ากัน ความยาวเท่ากัน แต่ความสูงห่างกันนิดนึง ความกว้าง ความยาวเท่ากันหมดเลย ครับผม เมตร 20 เมตร 20 ครับ ถ้าไม่เท่ากันมันจะต้องได้ตัดแผ่น เสียดาย ไม่ ถ้าตัดประกบกันแล้วก็ความกว้างความยาวเท่ากัน ครับ ก็มันตัวไง กว้าง 60 เฮ้ยตา ในการอยู่บ่ 120 เดี๋ยวจับให้ก่อน เอ้า เดี๋ยว เอ้า เออ นี่ เอ้า แรกมานึกว่าโยมซื้อนี่ เอ้า ทำไมเป็น 200 กว่า 230 มาดูจริง อ้าว มันล่อกล้องสองมา ถึงว่ามันไม่มีทัน ถ้าเป็นตัวนั้นน่ะ มัน 120 บาทต่อเส้น แต่มันก็ขึ้นชั้น มันไม่มีให้เลือกตรงนั้น ตัวนั้นเด้ ขีดไว้นะ ทีเดียวเลย จะได้ตัดทีเดียว มีใครชื่อใครมั่ง บังเอิญพระอาจารย์ ชื่อเดียวกันเลย คนที่ถวายเพิ่มเติมนี่ ชื่อแม่วารุณีทั้งสองท่านเลย โห แล้วบังเอิญขนาดนี้ แล้วอีก เศษนี่โยมเป็นคนออก ครับ เศษเนี่ยผมถวายไปเลยฮะ แล้วทำไมเขียนใส่ เศษมัน 60 เท่าไหร่นะ 64 อ้าว ไปซื้อร้านไหนซื้อถูกอ่ะ ร้านลุยการค้าครับ ทำไมโยมเพิ่งไปซื้อ 95 บาท ไปซื้อคนละร้านหรือเปล่าอาจารย์ ถ้าเป็นร้านอื่นมันแพงอยู่นะ หรือไปซื้อคนแพงก็ไม่รู้ ไม่รู้เหมือนกัน ถ้าโอ้ ถ้าคนแพงก็แพงอยู่ ขนาดเหล็ก ผมไปซื้ออันนี้เนี่ย 280 เลย เหล็กเล็กๆ นี่ เนี่ย เหมือนกัน ใช่ มาก็ซื้อ 280 เนี่ย 230 เราไปซื้อโน่นน่ะ เหล็กดีด้วย ขึ้น 50 บาท ในการบัดนี้ตัด โอ้ เราแบตเราจะพอได้ตัดหรือเปล่า เราลืมเอาแบตมานะ โอ้ โชคดีที่มีติดรถไว้อยู่ ที่มีติดรถเป็นที่เป่าลมอยู่ ต่อ นี่ มีสองก้อน โอ้โห โอ้ มีสองก้อนรอดไป เกือบแม่นบ่ได้ตัด แม่นได้เมือเอาแนวตัด โอ้ย พอหรือเปล่าเนาะนี่ ตัดเบาๆ นะตา อย่าตัดแรงนะ เดี๋ยวแบตหมด ไม่ได้เอาที่ชาร์จมันมา อย่าได้ตา โอ้ หักเอาเลยบ่ โธ่ ส่ำกันอยู่บ่ตา ตัดแล้วมันกึ่งกลางอยู่บ่ โอเค ได้การ เป๊ะ อยากได้ยินคำว่าเป๊ะนี่ละ เออ วางเทิงนี่ก็ได้ตา บัดนี้เฮาสิเชื่อมเทิงปูนนี่บัดนี้ เออ เราจะเชื่อมบนปูนนี้ สตาร์ทรถซะก่อน ดีเมือบ่ฮอดเฮือน แล่นไปขายกุ้ง แล้วก็แล่นไปกุสุมาลย์ แล้วก็แล่นมาพี้อีก แบตจะสิหมดแล้ว เหลืออยู่ขีดเดียว นี่ เมือเฮือนบ่ฮอดเฮือนเด้ สิได้จูกรถซะก่อนเด้ ตัดอยู่บ่ 45 องศานี่ หรือว่าสิเอาเลย เฮ็ดมึงดูตา ต่ออยู่พุ้นละ เอ้า กินแล้วบ่กาแฟนะ กินก่อน เออ เอากินกาแฟ อัดกาแฟจักหน่อยก่อน พักเบรกก่อน